아, 요거 때문에 안 되는구나. 이거 타일이라서. 그러면은 이렇게 합시다. 이거 다 없애봐. 다 없애고 여기도 다 없앱니다. 다 없애고. 자, 얘는 잠깐만, 이게 지금 26도. 자, 얘가 몇 도까지 자라죠? 조금 있다가 잠깐 다시 보고 여기다가, 자, 배관 측량해서 수경 타일이 일로 갑니다. 자, 일로 이렇게. 자, 일로 이렇게 가지고. 코나님 어서 와요. 자, 이렇게 사했습니다. 그리고 이렇게 가지고, 자, 이렇게 가죠. 그리고 여기도 배관 액체관으로 그냥 쭉 이어줍니다. 자, 이렇게. 자, 우선순위 높여주죠. 자, 우선순위 높여주고. 자, 여기 지금 똥물 나왔죠? 이거 치워주고 청소해주고 청소해주고 청소해주고. 자, 됐어. 수동타일 청소. 청소하고 여기 이제 골무갈대를 심어서 복사해서 붙여넣기 하고요. 얘는 이제 온도 스위치를 20한 몇 도야? 25도보다 낮으면은 키게 해줍시다. 아, 이렇게 해야 되나? 이렇게. 자, 이러면은, 아, 상단으로 해야 되는구나. 25도보다 낮으면은 키게. 현재 온도. 아니, 이거 켜줘야 된다. 이렇게 해야 된다. 자, 어차피 골무갈대 때문에 올라가겠네. 근데, 자, 어차피 뜨거운 물이 나오면, 더러운 물이 나오면서 이게 다 되네요. 이거 골무갈대 심어주고, 저기 청소해주고 청소해줍니다. 물에 담궈 놓는 거 아니냐고요? 아, 이거 바뀌었어요. 수경타입 재배가 이런 식으로 바뀌었더라고요. 이거 다 연결을 해줘야 돼. 그냥 담궈도 되나 근데? 바뀌었다 그러더라고요 이게. 엑소슈트는 이제 에모슈트 이거 만들어줘야 되는데, 이거를 구리광석이랑 그리고 갈대섬유가 필요합니다. 갈대섬유 계속 가야죠. 자, 이쪽에 이제 요거 없애줘. 요거는 이제 필요 없고, 내 생각 이거 필요 없고. 자, 이제 여기다가 이거 황혼버섯 갈 수 있습니다. 이거 황혼버섯을 복사해서 붙여넣기를 해주고. 자, 요건 다 없애줄게요. 계속 죽었다 살았다 하기 때문에 잘하려면 좀 오래 걸릴 것 같아요. 자, 여기도 심어주고. 자, 이렇게 골무갈 때 얘 왜 죽어? 체온 맞춰줘. 계속 온도. 자, 올라가고 있죠? 40도 온도 스위치. 여기가 지금 온도가 몇 도야? 30도 20도 됐어. 이렇게 됐어. 온도 맞죠? 좋아요. 골무갈 때도 이제 크죠? 골무갈 때 커주고 켜주고. 이거 제작법이 대기열에 없음. 이거는 잠깐 비활성화 해줍시다. 자, 좋아요. 이제 황혼버섯도 다 이쪽으로 심어주고. 자, 정리해 얘들아. 다 없애서 여기다 집어넣어. 자, 이거 우선순위를 얘도 9로 해서 복사해서 붙여놓습니다. 자, 이제 황혼버섯 다 씹겠죠 애들이? 저기 뭐가 있는 것 같은데? 청소 한번 해주고. 여기 청소 다 했죠? 여기도 청소해주고. 자, 됐어. 체온? 왜 이렇게 온도가 낮다 그러지? 온도 높은데? (36도) 아, 너무 높구나. 아, 이거 꺼. 야, 이거. 아, 잠깐만 이거. 아니 64도라서 이게. 열어줄까 그냥? 아, 이거 왜 이렇게 어려워 우와 이거. 203일. 아, 네, 코난이, 아, 감사합니다. 아, 2,300원. 아, 203일이라고? 아, 또 큰돈? 아, 고맙습니다. 투척. 너무 어려운데, 이게? 잠깐만. 얘 낮춰봐. 야, 얘는 꺼봐, 일단. 끄고. 아, 이거 온도가, 여기, 오염된 물 온도가 너무 높아가지고, 얘를 일단 좀 낮춰주자. 얘를. 물 온도가 너무 높네. 아, 크긴 커요, 조금씩. 이거 온도를, 아, 골치 아픈데 이거? 온도를 낮춰줘야 되니까 일단 일반 타일로 해. 일반 타일. 아, 이러면 안되지. 이러면 이거 쏟아지죠? 이러면 안되지. 자, 아, 참 골치 아프네. 지금 온도가 몇 도야? 너무 많이 올라갔어. 이거 단열 타일 까줘야겠는데 그냥?
그냥 없애. 여기도 없애 그냥. 이거 참. 골무갈대를 좀 떨어뜨려서 키워야 되나? 얘를? 한 마리 한 마리씩? 얘도 치워봐. 얘도 치우고 골무갈대를 하나씩 놓자. 안되겠다. 자. 아, 다 죽었어. 아이 진짜 미치겠네. 자, 얘를 좀 시켜야 되는데 얘를 좀 시켜줍시다. 얘 치워봐. 이거 치워서 이거 시키자. 이거 안되겠어. 야, 이물 갖다 버려. 아이 쓰레기물 안써. 안써. 이거 써. 이거 이물 써. 야, 이거 쓰레기 버려. 그냥 갖다. 아우 진짜 이거. 야, 이거 치우고 CO2 안 쓰지 이거. 어차피 이물 버리자. 그냥 이물 어디다 갖다 버릴 데 없나? 이물 옆으로 빼버릴까? 그냥 요 물을요, 요 씻고 나온 물로 해. 이거 치워. 이거를 배관을 다 없애. 자, 철거 액체관 다 없애요. 여기 어차피 이거 안 쓰니까 이 CO2 제거기는 다 없애버려. 자, 없애고 이거 없애. 그냥 없애. 배관 다 없애. 자, 다 없애. 또 똥물 또 떨어지겠다. 아 진짜. 다 없애고. 자, 그 다음에 온도지 몇 도야? 30도? 온도는 맞춰줘야겠다. 이거는 다시 그대로 가. 자, 단열타에 가고 에어로 가고. 자, 그 다음에 배관을 요걸 써. 요물 요 똥물 갖고 와. 요렇게. 자, 우선순위 높여. 자, 됐어. 이렇게 가 얘들아. 자, 물이 또 엄청 많이 흐르네. 청소해줘야겠다. 질척한 발이 또 걸렸네요. 자, 물 청소해주고. 자, 이거 안되고 여기 청소해주고. 됐어. 자, 요걸로 가. 요걸로. 이러면 지금 온도가 팜플롯이 뭔가 뭐가 안 좋다는 거지? 뭐 어떻게 된 거지? 자, 일단 골목 갈 때 가져야 돼요. 가스 배출이 없음. 여기 가스 무슨 가스 나와? 뭐야, 여기 왜 가스가 있어? 뭔데? 이 뭔데 가스야? 온도 36도. 관계시설 빨리 가. 액체관 요거 선순위 6. 요거 빨리 지어 얘들아. 자, 관계시설 됐다. 물 나오니? 물 들어가니? 안 들어와. 아, 야, 씻고 남은 물 써 빨리. 요거 에어락. 자, 타일 기다려 일단. 자, 그리고 여기 식중독균 엄청 많은데. 아 참, 온도가 다 지 맘대로야. 어딘 너무 차갑고 어딘 너무 뜨겁고. 온도가 몇 도부터 몇 도까지랬죠? 얘가 21도에서 36도. 온도는 지금 딱 적당해. 빨리 씻어 얘들아. 많이 씻어. 많이 얘들아, 씻고 빨리. 물 빨리 씻어. 왜 이렇게 안 씻어요? 아이들 꼬질꼬질해 보이는데 이거. 저 청소해. 여기 중간에 물 넘친 거 청소해주고요. 여기도 청소해주고. 됐어. 아이들 꼬질꼬질한데 왜 이렇게 안 씻지? 씻어야지 이게 관계가 될 텐데. 아, 저걸 저기까지 또 이제 저기 있는 거를 또 다시 끌고 와서 이쪽으로 쓰자니 참 그렇고요. 이 물을 식히자니 한참 걸리고. 이 물은 식히려면 한 100만 년 걸릴 것 같은데. 얘들아, 씻어라. 된 건가? 아니야. 씻어. 그치. 물, 똥물. 안돼, 똥물. 글로 가면 일로 가야 돼. 똥물 안돼. 똥물 글로 가면 안돼. 똥물의 기묘한 여정을 만들까? 일로 이렇게 가서 이쪽으로 이렇게 가게.
제 물은 왜 이렇게 뜨거워요? 아, 예전에 그 식중독균 죽이려고 제가 이거를 가열을 했거든요. 그랬더니 됐다. 오나? 똥물 오나요? 똥물? 똥물 온다. 똥물이 온다. 여러분, 똥물이 와요. 똥물 옵니다. 좋아요. 뿅. 뿅. 그렇지. 뿅. 아이, 뿅. 안돼, 똥물이 모자라. 안돼, 더 가야 돼, 똥물. 얘들아, 많이 좀 씻어봐, 얘들아. 아, 이거를 똥물 좀 돌아가게 해야겠다. 이거 돌아서 가게 해야겠다. 똥물을 똥물 좀 이렇게 기묘한 여정 가게 못하나? 똥물의 기묘한 여행. 여기를 이렇게 돌아서 열로 이렇게 빠지게 해야 되나? 여기를 이렇게 돌아서 자 다음에 지금 야, 똥물이 지금은 필요하니까 그러는 거 아니여. 자, 여기 있다. 여기 있다. 이렇게 이렇게 돌아서 가. 자, 똥물의 기묘한 모험 갑니다. 자, 그 다음에 여기 철거를 해. 액체관을. 자, 어딨어? 액체관. 이거를 철거해. 똥물 여기 이렇게 가. 됐어. 철거해. 그치. 됐어. 똥물의 기묘한 모험 갑니다. 자, 이렇게 돌아서. 자, 여기를 돌아서 이렇게 가서 골무갈대를 키우고 남은 물이 이쪽으로 빠지는 거죠. 아, 좋아요. 훌륭합니다. 좋아. 이거 거의 뭐 엔지니어 아닙니까? 엔지니어 귀. 아, 좋아. 더 씻을래, 얘들아? 좀 더 씻어봐, 얘들아. 샤워기 하나 더 가. 이렇게 팍팍 가. 똥물 좀 많이 써, 얘들아. 여기 똥물 많이 쓰게. 자, 샤워기 여기도 하나 가. 자, 여기도 석상 하나 가. 됐어. 석상 하나. 됐지. 좋아. 자, 좋아. 이 똥물 순서대로. 아, 됐다. 골무갈 때 켰다. 드디어 켰습니다. 아, 왜 또 죽어? 아하, 똥물이 모자라요. 많이 좀 쓰라고, 얘들아. 많이 써, 빨리. 자, 됐다. 큰다. 아, 좋아요. 자, 이런 식으로. 아, 좋네. 똥물 이렇게 해서. 아, 이거 마치 그 딱 정화 아닙니까? 이거 그 갈대로 딱 정화하는 그거. 아, 근데 계속 멈추는데 계속 줘야 되는데, 이거? 아, 이걸로는 안 되겠는데? 똥물이 지금 얘는 지속적으로 나오는 똥물이 아니기 때문에 이게 계속 멈추네요. 멈췄다 컸다 하네요. 아, 이 오염된 물을 계속 가야 되나? 그러면은 이게 얼마나 먹죠, 물을? 펌프를 하나 갈까? 펌프를 하나 가볼까? 똥물에다 타일 만들라고? 여기 안 될걸? 내가 알기로 이거 바뀌었어요, 수경 타일이. 옛날에는 그냥 담궈서 키웠는데 이제 안 돼. 이거 액체관을 통해서 관계하대. 자, 안 되겠다. 똥물을 내 생각에 여기 액체 밸브를 하나씩 하자. 비료 제조기요? 아, 그거는 알아요. 자, 여기를 이렇게 넣자. 그래서 이렇게 돌아. 자, 여기 이거를 제거해봐. 철거해. 여기 액체관을 여기 다 철거해. 됐어. 자, 그리고 액체관을 다 이어줍니다. 이제 얘네 얼마나 먹어? 1당 160. 그럼 얼마나 넣어야 되지? 요 정도면 되려나? 1당 160. 1당 160이니까 잠깐만, 메모장. 하루는 1당 160g. 그러면은 하루는 24시간 0.0018. 좋아, 0.0018. 잠깐만, 그럼 뭐야 이거? 여기 얼마나 넣어야 되나 해서 이만큼만 넣으면 되잖아. 41g/s. 킬로그램이라고요? 아, 킬로그램이네? 그러면 이거 곱하기 1000. 1.85.
1.85g 1초에. 아 그래도 멀었어. 괜찮아. 1.85g. 자 최소로 넣으면 되네요. 아그들아 시끄라. 자 이렇게 하면 되려나? 될까요? 과연. 자 이렇게 과연 제대로 들어갈지. 들어가는 것 같아요. 물이 좀 절약이 돼가지고. 그래서 일단 액체 펌프로 들어갔고, 배관 연결하니? 연결했니? 얘들아. 자 우선 순위 좀 높여봐. 자 이거 팔. 자 이거 빨리 지워. 빨리 지워봐 얘들아. 자 네모 클릭하면 쓸 수 있어요. 아 네모요? 아 여기요? 진짜네? 2만 써도 되잖아. 이것도 2. 이것도 2. 이거 너무 많이 넣었어. 이러면 되는 건가? 과연 될지. 자 두고 봅시다. 아 안돼. 잘 막 자랐다 안 자랐다 자랐다 안 자랐다 그래. 모자란가 이게 양이? 양이 모자란 거예요 이거? 돌긴 도는 건가? 돌긴 도네. 조금씩 나오는 거 보니까. 아 2가 아닌가 봐. 3 넣어봐. 10 넣어봐. 양이 모자란가요? 100. 10. 이건 뭐야 왜 이래? 앉았다 일어났다 게임인가? 놀러 왔어요. 놀러 왔어요. 놀. 아니 앉았다 일어났다 게임이에요 이거? 아 어떡해 이거 키워. 아 결국 액체 펌프를 써야 되나? 아 쓰기 싫은데. 우리 시간이 아니라 게임 내 시간인가요? 아 그런가? 좀 올려볼까요? 자랐다. 자랐어. 자라긴 자라. 자라요 여러분들. 야 100으로 해봐 그냥. 100으로 맞춰봐. 자 눈치 게임인가? 그러니까 얘네 왜 이래 일어났다 안. 자 100 좋아. 됐어. 어쨌든 자라. 됐어. 어쨌든 자라. 됐어. 자 자라는데 뭔가 좀 부족해. 그치 뭔가 좀 이상하긴 하죠 뭔가. 그래 자라긴 자라. 됐어. 잘하면 됐어. 뭐로 가든 자라기만 하면 되는 거 아닙니까? 자 온도는 몇 도야? 온도가 19도. 여기 살짝 낮아요. 자 온도를 살짝 높여줘야 될 것 같아요. 3시 왔어요. 자 일단 시설물을 여기를 좀 가요. 여기를 좀 가서 자 여기를 한 칸 밑으로 타일을 가줄게요. 한 칸 밑으로 갑시다. 자 여기 또 없애줘 이거. 여기 또 없애주고 자 여기도 없애. 자 됐어. 요 밑에다가 요 뭡니까 이거 저 온도도 맞춰줘야 될 것 같아. 자 온도도 맞춰줍시다. 여기 실내 냉방기로 해서 이거 실내 난방기로 해서 맞춰주자. 여기다 놓고 여기다 놓고 스위치는 자 온도 스위치 어딨어? 전기 아니야 이걸 여기다 놓지마. 일단 전기 스위치 요걸 없애줘. 자 없애고 자 다음에 전기 스위치 온도 스위치를 여기다 놓습니다. 자 그 다음에 아니야 스위치를 여기다 놓고 그리고 온도 요거 난방기를 여기다 놓습니다. 자 그 다음에 전기를 쭉 이어주고요. 됐어. 이거 좀 빨리 좀 해봐 얘들아. 우선순위 좀 높여봐. 우선순위 좀 높여. 됐어. 이제 골무 잘하네요. 아 됐다. 야 이렇게 밸브로 해결을 했습니다. 좋아요. 자 밸브로 해결했고 그 다음에 단열 타일 하나씩 더 짓고 그리고 수동 에어로 좋아. 골무 갈 때 키우기 성공했습니다 여러분들. 아 좋아요. 자 이러면 또 개이득인 게 뭐냐면은 지금 이 똥물의 수가 줄어든다는 거죠. 똥물을 우리가 중간에 활용할 수 있죠. 자 근데 얘는 이제
에모슈트. 여기 이제 가스 배출이 있어야 되는데, 이게 가스가 뭐가 나오는 거야? 이게 가스가 어디다 나오는 거지? 전력 평균 세부 정보 안 나오는데? 무슨 가스가 나오는데 이러는 거지? 무슨 가스가 나올까요? 자, 궁금한데 한번 빼볼게요. 자, 뭐 염소나 수소나 뭐 산소 중에 하나니까, 산소나 뭐 이산화탄소 중에 하나일 테니까 별거 아니겠지 뭐. 끼케야 이산화탄소 아니겠습니까? 아, 그럼 밑으로 뺄까? 아니야, 됐어. 그냥 일로 빼봐. 일단 지워봐. 지워보고 한번 만들어 보겠습니다. 자, 그리고 온도 스위치는 한 20 몇 도 정도로 맞춰주고 25도 정도로 맞춰줍시다. 25도. 25도 정도로 맞춰줘요, 온도는. 좋아. 사다리. 아, 성공했다. 자, 이제 요거 엑소슈트 만들자. 이거 만들어봐. 요거. 아, 갈대섬유가 76개나 필요해요? 장난 아니네. 자, 그러면은 일단 갈대섬유를 여기다 저장을 하자. 자, 여기다가 압축 저장고. 여기. 자, 우선순위 높여요. 요거 높여서. 자, 갈대섬유 바로 여기다 저장하자. 자, 지워봐. 시작법이 없어. 비활성화가 없다. 여기에 갈대섬유. 소모성 광물? 농업에 있나요? 아닌데 씨앗, 유기물? 아닌가? 아니야, 이거 산업용 재료야. 내가 알기로. 그쵸? 여기 복사해서 붙여넣기 합니다. 자, 그리고 우선순위를 높여요. 자, 얘도 9로. 됐어. 갈대섬유 전부 다 일로 넣어. 이거 뭐 어떻게든 잘할 거예요, 아무튼. 자, 야, 한창 걸리는데 갈대섬유가 76개나 필요하면은 지금 이제 2개 나왔는데 갈대섬유 이제 2개인데? 언제 짓지 이거? 이거는 또 언제 커요? 왜 또 안 커? 아, 미치겠다. 하나는 커. 아, 또 죽었어. 아, 이게 안정적으로 펌프로 이거를 공급을 해줘야 되는 것 같아. 방법이 있다면은 이 오염된 물이 식을 때까지 기다릴까? 이걸 냉각을 좀 할까요, 얘를 좀 식을 때까지 기다리자. 이거를 어떻게 하냐면요, 이런 방법이 또 있습니다. 자, 얘를 액체간 과교를, 아 근데 이게 참 구질구질하게 이렇게 살아야 되나? 아니, 이렇게라도 살아야지. 어떻게? 아, 이거 여기 또 이게 있어가지고, 아씨, 참네 진짜. 아우. 야, 이 물을 일로 빼. 아, 여기도 못 빼는데 지금. 여기 있는 물을 쓸까? 여기로 빼. 물을 추적해봐. 물을 일로 빼. 여기로 뺍시다. 물을. 자, 오염된 물을. 여기 지금 오염 안 됐지? 괜찮아. 이쪽으로 빼버리자, 물을. 이쪽으로 빼. 됐어. 이렇게. 이제 갈 때 또 크긴 큽니다. 어떻게든. 슬라임 지역에 똥물 없어요. 엄청 많죠. 여기다 키워버릴 걸 그랬나 그냥? 아, 여기 온도가, 여기를 좀 쓰려고 그랬지. 기왕이면은 여기 쓰면 얼마나 좋아요. 집에도 가깝고, 여기 지금 이 남아있는 이 똥물도 쓰고, 이것도 처리해버리고, 얼마나 좋아요. 일석이조의 효과를 얻으려고 그랬는데 효과는 개뿔. 자, 헛짓만 했죠. 이거 일부러 아껴둔 건데, 골무 갈 때 키우려고. 크긴 큽니다. 어쨌든. 자, 엑소슈트가 80개나 필요해. 아, 이거 하나 만들. 아, 2개밖에 안 먹네. 하나 만들어봐. 아, 이게 내가 갖고 있는 거구나. 만들어봐, 얘들아. 만들어봐. 이거 방광변화가 됐다. 오, 된다. 뭐야, 만들어진 거야? 만들어봐. 배기구엔 뭐 나와? 뭐 나왔어. 뿡. 이산화탄소 나오는구나. 오, 그렇지. 에모슈트 만들었다. 에트모슈트. 좋아. 아, 좋아요. 자, 그러면 이제, 야, 골목 갈 때 이렇게 많이 필요 없네. 자, 우리 지금 80개라서 야, 갈 때 필요 없어. 헛지랄 했네 이거. 야, 키우지 마.
키우지마. 필요 없어. 나 갈 때 너무 많아 지금. 이거 죽을 때까지 써도 남는다. 아 이거 애트로 여기 방은요 꺼요. 꺼버려. 여기 필요 없어 이거. 이 똥물 갖다 버려 그냥. 똥물 갖다 버리고. 자 좋아요. 식물이 죽었습니다. 이거 괜찮아. 골무할 때 다 버려요 그냥. 필요 없어. 여기 나중에 필요할 때 씁시다 여기. 자 근데 온도가 여기 산소가 얼마 없다. 이게 또 갈 때가 또 이게 기압이 또 필요하지 않을까? 이걸 키우려면은? 아닌가? 여기에 요거나 키우면 되겠다. 요 나중에 벌레목. 온도. 기압도 있어가지고 기압 맞추기 힘들겠는데? 나중에? 상관없어요. 일단은 냅두고. 자 빨리 돌려주고 여기 이제 파져. 자 이제 나갑니다. 우리 에트모 슈트를 입고 바로 이 지역으로 해나갈 겁니다. 우리는. 그러면은 자 일단 여기를 싹 정리를 해줄게요. 자 일단 슬라임 지금 얼마나 평균이 있니? 슬라임 한번 빼주자. 자 이거 복사해서 붙여넣기. 자 그리고 이거 다 빼버려. 자 빼서 복사해서 붙여넣기. 슬라임 한번 소독하고. 그리고 여기 있다. 요거 니네 먹어. 이거 먹어. 그치. 먹어 얘들아. 먹어. 야 너 먹어. 아이고 이게 아닌데. 이렇게 얘네들 먹이도 좀 주고요. 좋아. 아 근데 이게 자꾸 이걸 넣네. 이거 안 넣게 하는 방법 없어요? 여기에? 아 사암을 전부 떨궈버릴까? 아니야. 자 일단 슬라임 여기 다 됐죠? 슬라임 좀 돌리고. 자 그럼 여기를 이제 이쪽 벽은 나가버립니다. 이제 슬라임 지역은 우리가 멸균을 다 시켰기 때문에 보시면 이렇게 균 하나 없이 티 없이 맑은 거를 볼 수 있습니다. 맑은 상태라는 것을. 자 여기 황혼버섯을 이제 심습니다. 여기는 황혼버섯을 심기를 누르고 복사를 해서 이렇게 황혼버섯 이쪽으로 심어주고. 좋아. 골목할 때 필요 없고. 그리고 요거 이제 다시 돌려주고 곤충 제조기 활성화해주고요. 자 여기는 뭐 그냥 대충 냅둡시다. 여기 뭐 지금 자주 오는 지역이 아니니까 여기 잠깐 냅둡시다. 저 화장실 좀 갔다 올게요 여러분들. 자 저 큰 거 누구 옴. 자 돌려줍니다. 자 또 이 문어 숙회 일어났구만 또. 진짜 이거 문어들 이거 다 잡아 족치든지 해야지 이거. 자 여기 또 여기 석탄 다 됐고요. 자 여기 됐고 여기도 됐고. 요거 이제 요거를 사다리를 없애서 물을 이쪽으로 빼버리자. 자 요 물을 열로 빼버릴게요. 자 그리고 여기 이제 타일로 바꿔줄게요. 여기 타일로 바꿔주고 여기 문 없애줍니다. 자 문 없애주고 여기도 일반 타일로 가자. 일반 타일로 해서 이것도 없애주고 길은 이쪽 길로 가게 만들어줄까? 이쪽 길로 갈까? 저쪽 길로 갈까? 저쪽 길이 낫겠지? 수동에어로 여기 가지고 잠깐만 철거해서 자 시설물 여기 철거해줘요. 철거 됐어. 자 그리고 이거 두 개 없애줘요. 이거 아직 없애면 안된다. 됐어. 그리고 여기 이제 갈겁니다. 여기 에트모 슈트 입고 여기 내려가죠. 여기 타일 싹 깔아줘요. 이렇게. 자 이렇게 해서 여기 내려가죠. 이쪽 길로 해서 다이아는 캘 수나 있을까 모르겠네. 다이아인데 구현이 안 돼가지고 이거 쓸데가 없어서 여기 오염된 물도 다 쓸데가 없죠 지금. 이 염소가스는 전부 다 빼줄 겁니다 나중에. 자 이거 이제 CO2 제거기 활성화해 줍시다. 자 그리고 황혼버섯은 잘 자라고 있고요. 자 우리의 황혼버섯도 잘하고. 자 칼로리도 지금 잘 유지가 되고 있고 애들도 유지되고
흑백석, 슬라임, 녹조가 이제 7톤밖에 안 남았네요. 자, 녹조 여기도 이제 이걸로 바꿔줍니다. 타일로 바꿔주고, 여기는 이제 에어로 해서 막아주고, 그리고 길은 이쪽 길로만 다니게 하고, 여기 타일 가지고 제가 이 산소 정화기 이쪽으로 뺍시다. 이거 똥물. 자, 똥물 이제 이쪽으로 빼주고, 자, 그리고 요거 시설물 없애주고, 사다리 요것도 없애줘. 자, 그리고 여기도 타일로 가. 자, 타일로 가고, 이거 치워주고, 자, 그리고 액체관 한번 볼까요? 여기 싹 다 없애. 이것도. 자, 모두에서 여기도 없애주겠습니다. 여기도 없애주고, 자, 여기 문을 열어놔요. 여기는 열어놓읍시다. 자, 열어놓고, 그 여기도 이제 제거해줍시다. 그래서 물을 이쪽으로 빼버리죠, 오염된 물을. 자, 그리고 여기다가 망사 타일 하나 놓고 여기 타일로 막아버리고, 자, 그리고 여기도 그냥 문을 막아버릴게요. 에어록으로 막아버립시다. 이따가. 아, 잠깐만, 일로 빠져버리네. 아, 됐어. 이거 다 치워버리자. 청소하자. 청소. 여기도 청소해버려요. 자, 오염된 물은 다 빼버립시다. 얘는 지금 식중독균이 2000마리. 자, 여기는 그냥 냅둘게요. 여기 똥물 수조는 모았다가 뭐 나중에 빼는 거는 나중에 생각해보고. 자, 그리고 여기 물 한번 보고, 물 온도 5.4도 괜찮죠? 여기 실내 온도 확인해주고, 많이 차가워졌죠? 실내 온도 요거 건축제조기도 돌리고 있는데 차가워진 거 보면은 여긴 좀 차가운데 이 물 때문에 그러거든요? 이거를 온도를 더 못 올... 잠깐만, 너 어딘데? 얘 왜 여기 있어? 없애. 자, 야야야야야야야야, 이거 없애. 됐다. 자, 여길 왜 들어왔어? 여기를. 자, 청소해주고, 이런거 지금 이제 듀플이 이제 고급 인력이라서 듀플 죽으면 안돼. 자, 타일 이쪽 가지고, 그리고 여기다가 산소 공기정화기 하나 가지고, 그 다음에 됐어. 이렇게 해서 빼줍시다. 자, 이쪽으로도 가지고, 여긴 열어놓고, 여기다 타일 하나 가지고, 자, 여기도 타일 하나 가지고요. 자, 그리고 여기도 장식 좀 갑시다. 자, 캔버스 여기 아니, 여기 취소해봐. 취소하고 캔버스 이쪽. 자, 새로운 애 이제 안 오나요? 예, 이제 안 옵니다. 지금 나오게 할 수도 있긴 한데 지금 더 필요하진 않아서. 예, 미리님 어서와요. 자, 여기도 이제 끝냈고, 자, 지금 산소 800입니다. 자, 산소 양이 좀 많이 줄어들었죠? 이제. 자, 이쪽 길로는 왔다 갔다 하지 않게 여기 수동 에어락은 잠궈주고, 자, 됐어. 여기도 마무리 해주라고. 자, 여기를 먼저 우선순위를 높여서 여기 마무리 작업 해줍시다. 이쪽 여기 여구역 마무리 해주죠. 자, 산소 양이 지금 뭐 그렇게까지 모자라진 않으니까 여기 잠깐 좀 딸리긴 하는데, 여기 산소를 좀 빼줄 수 있나? 여기 통기성 타일을 좀 갑시다. 여기다가, 자, 기초 통기성 타일을 여기 하나, 여기 하나도 놔줍시다. 자, 지금 여기 산소가 좀 많이 부족하네요. 여기 하나 가지고요. 자, 여기도 좀 가자. 통풍이 아니, 기초에서 통기성 타일 여기 하나 가지고, 자, 이렇게 하자. 자, 그리고 전해조 이쪽도, 여긴 기다려. 일단 여긴 기다리고, 전해조를 이걸 켜줄까? 제 녹조가 얼마? 전해조 이거 켜주죠? 자, 이거 켜줍시다. 켜주고, 자, 여기도 이제 켜줄게요. 자, 가스 펌프 켜주고, 얘도 켜주고. 자, 이게 지금 과열이, 여기가 과열이 되니까 과열 조심하고, 과열되는 거 있나 봅시다. 과열 중간에 되면은 이제 전력도 좀 갈아줘야 돼요. 자, 지금 여기 전력은 다 이쪽에서 돌려오고 있지. 자, 이제 이쪽 다 팠죠? 여기 다 팠으니까
애트모슈트 있고 밖으로 나갈 준비. 물을 좀 빼고 똥물을 좀 빼서 어디다가 어떻게 가주지? 좀 걱정스러운데 여기가 어떻게 가줄지를 고민을 좀 해봅시다. 여기도 이제 가야 되는데 애트모슈트를 어디서 입어줄까? 여기쯤에서 입어줄까? 애트모슈트를 입고 여기부터 일단 잠깐만요. 여기가 그냥 일반 저장고지. 이거 다 없애주고요. 잠깐만 이거를 여기부터 일단 까줄게요. 여기를 이제 동선을 먼저 좀 최적화를 시켜준 다음에 이제 갈게요. 자, 동선 최적화를 먼저 합시다. 그러면 이제 이 밑으로 내려가기가 조금 더 편하니까. 애트모슈트 입으면은 온도 변화에도 괜찮죠? 애트모슈트 있으면은. 자, 이쪽에 있는 염소도 이제 다 빼줘야 돼요 우리. 여기는 지금 이거 다 가스펌프 돌고 있는데 이제 멸균 다 됐죠? 여기 다 멸균 됐죠? 좋아요. 자, 그러면 이쪽에 있는 그 뭐야 요것들 다 없애줍시다. 이것도 공기정화기랑 공기정화기랑 요거 공기정화기 없애주고, 그리고 이쪽에 있는 그 요 뭡니까 이 가스관도 이제 다 없애줍시다. 가스관도 이제 없애도 돼요 이제. 자, 그리고 전기 전선도 좀 정리를 해주고, 자, 그리고 요것도 정리를 해줍시다. 좋아요. 자, 됐어. 여기 다 싹 다 정리해. 싹 정리하고 여기 밑에 이제 만들어주고, 여기 호흡 불가능 기다려. 일단 애트모슈트를 어디서 입고 내려가 주느냐가 중요한데, 자 일단 깊이를 한번 보죠. 여기가 바로 그 천연가스가 있기 때문에 제 생각에 이 깊이가 딱 좋은 것 같아요. 그래, 일단 이 똥물들은 전부 다 어디로 빼버리자. 똥물을 어디다 빼버리지? 똥물 수조로 하나 갈까? 어디다 가지? 요런데 사실 참 좋은데. 여기 가스필터 전력 없음 1200 안 돌아가고 있는 거구나. 기다려요. 얘도 안 돌고 있고, 얘도 이제 꺼요. 비활성화 해주고 이거 좀 기압을 좀 낮춰줄게요. 자, 한 1300, 1200까지 좀 줄여줍시다. 됐어. 좋아. 가스펌프 배관 막힘. 이거 왜 막혔지? 아, 가스관 여기 막혔구나. 자, 가스관 연결해주고, 전기 같은 거 전기 전선 돼있고, 그리고 배관 액체관도 돼있고. 예, 옛날에 멘탈 다 터져서 200일 꿈도 못 꿨는데, 아 그쵸. 예, 이제는 가뿐합니다. 자, 이제 이쪽 동선을 최적화시켜서 이쪽에서 여기로 이렇게 내려가게 루트를 좀 바꿔줄게요. 자, 통기성 문을 여기로 가고요. 자, 그 다음에 요거 싹 다 없애줍시다. 이거 없애주고, 자, 그 다음에 여기다가 망사 타일로 갈까? 뭐로 가지? 망사 타일로 가자. 그냥 대충 망사 타일 가고, 자, 그 다음에 산소 이거를 지우고, 자, 목조 탈산기도 필요가 없을 것 같습니다. 자, 산소 여기 공기정화기 일로 가고, 그리고 요거 싱크랑 손세정기. 자, 일단 먼저 의학에서, 아 근데 이게 자꾸 요게 석탄을 좀 만들어야 되는데, 여기 아예 이거 애들 해치 있는 방에는 이걸 캐게는 못하나? 사암 같은 거 빼버릴까 그냥? 해치를 이따 잡아서 어쨌든 간에 플라스틱을 빨리 만들어서 해치를 잡아버립시다. 해치 잡고, 자 일단 좀 천천히 해서, 자 위생에서 의학에서 손세정기 가고, 그리고 싱크 가고요. 자, 그 다음에 광물 소독기 한 두 개? 광물 소독기는 이쪽으로 있으니까, 자 온도에서 광물 소독기 하나 빼주고, 자 그 다음에 여기에다가 화장실도 하나 갈게요. 자, 화장실 중간에 하나 갑니다. 근데 화장실 여기 있으니까 그렇게 안 먼데 화장실은 가지 맙시다. 자, 일단 여기다가 조각상 하나 가지고 배관 연결해줘요. 배관을, 액체관을 여기로 이렇게 빼줘요. 이렇게 빼줍시다. 자,
이렇게 해서 양쪽으로 갈 수 있게. 좋아요. 됐어. 자, 일단 자고 일어나서 자, 이렇게. 그래서 일단 동선을 최적화 시켜줬어요. 이렇게. 여기도 이제 벽 다 됐고, 여기 벽만 이제 가면은 여기 밑으로 이제 애트모슈트 내려갈 수 있습니다. 이것도 없애주고, 황혼버섯 잘 자라고, 재배대 잘하고, 얘는 전력 없음. 전력이 왜 끊겼죠? 자, 전기 한번 확인해 보고요. 전기 어디 끊겼나? 아, 아니네요. 요거 차이네. 요거 때문에. 자, 그리고 산소 잘 나오고 있고요. 산소 여기도 되고, 여기도 되고. 자, 전체적으로 자, 배관 한번 봅시다. 일단 전기부터. 전기 여기는 임시로 놔둔 건데 쓸 데가 없을 것 같아요. 그리고 전기 요 위에서 밑으로 떨궈주고 있죠. 위에서 생산해서 여기 지금 안 쓰고 얘 하나 쓰고 있고 여기 쓰고 있고, 녹조탈상기도 지금 안 써도 돼요. 몇 개는. 자, 얘도 제거해주고, 녹조탈상기도 몇 개 꺼줍시다. 지금 하나 돼 있고, 두 개. 요거 켜져 있고, 그리고 얘는 꺼져 있고, 산소 돼 있고, 얘 끄고, 얘 꺼져 있고, 녹조탈상기 이쪽에도 하나 돼 있지 않나? 요거 두 개 다 꺼져 있고, 요쪽은 다 꺼져 있고, 전기 돼 있고. 자, 배관 한번 볼까요? 배관은 지금 이쪽에서 물이 흘러서 이쪽으로 빠져나오게 해놨습니다. 여기도 이렇게 싹 정리했죠. 이산화탄소 제거하는 거 여기 돼 있고, 자, 똥물은 이쪽에서 처리하고 있고요. 찬물로. 훌륭하죠. 자, 그리고 가스관은 지금 거의 뭐 도는 거 별로 없는데, 이쪽에 있는 이산화탄소 빼는 가스관, 그리고 이쪽에 있는 이산화탄소 빼는 가스관 있고요. 그래서 이산화탄소 여기서 해결해주고 있습니다. 자, 그리고 염소실에서 염소 가스 돌리고 있고요. 자, 여기 가스관 이거 하나 있네. 이거 없애주자. 가스관. 자, 이거 처리해주고요. 자, 마무리가 다 됐습니다. 자, 이제 애트모슈트를 입고 바깥쪽 가야 되는데, 여기까지 파줄게요. 여기까지. 요 밑에까지. 그리고 이 똥물들은 어디다가 수조를 하나 만들어서 담아버립시다. 전부 다. 똥물 어디다 담을까? 여기를 갈까? 여기 녹조도 있고, 석탄도 이제 좀 캘 때가 아직 안 됐는데, 석탄은 한 40, 30도 되면 그때 빼주죠. 똥물 어디로 빼주지? 똥물을 어디 뺄만한 공간이 있나? 요런 데는 지금 좀 아깝고, 똥물을 여기를 좀 캘까? 여기도 좀 그런데. 자, 일단 여기 두 줄 갈게요. 여기 정리 다 됐죠? 일단 여기 두 줄 가고, 두 줄씩 해서 여기 다 캘 겁니다. 그래서 왜 여기 캐냐면은, 여기 지금 온도를 요 밑까지 이렇게 익스프레스로 쭉 내리려고요. 여기까지 해서 여기까지 지금 온도를 내려주려고요. 이 위로 두 칸씩만 캐면은 조금씩 뭐 하루에 얼마씩 해서, 뭐 한 달에 얼마씩 해서 캐면은 금방 캐겠죠. 자, 똥물 수조를 하나 갈게요. 여기 있는 똥물을 다 빼버립시다. 이거 전부 없앨 수는 없으니까 이거 똥물 수조를 크게 하나 가자. 여기다가 하나 갑시다. 여기다가. 자, 여기다가 아주 크게 해서 똥물 수조 가자. 정리왕. 아우, 정리왕이죠 이거. 자, 여기 이쪽으로 해서 이 정도로 해서 똥물 수조를 크게 갑시다. 두 칸 정도면 충분하려나? 두께 두 칸으로 부족하겠죠? 애트모슈트인가 뭔가 하는 슈트는 무슨 우주복 같은 거예요. 공기가 안 통해도 밖에서 숨도 쉴 수 있고요. 춥지도 않은 걸로 알고 있는데, 그거는 한번 테스트 해봐야 될 것 같아요. 온도 변화에도 과연 이게 효과가 있는지는 모르겠어요. 자, 이 질척되는 바 있으니까 이거 청소해주고요. 자, 화성암. 여기는 지금 근데 퇴적암이라서 퇴적암으로 만들자. 퇴적암으로 만듭시다. 자, 퇴적암. 환성암 말고 퇴적암으로. 자, 이렇게 퇴적암으로 만들어. 자, 얘도 치워주고.